나무 장작을 쉽게 만드는 방법을 알고 싶으세요? 오늘은 여러분께 장작을 만드는 법을 소개해 드릴게요. 먼저 튼튼하고 건조한 나무를 준비하세요. 이제 도끼를 꺼내서 사용하십시오. 나무의 중간 부분을 겨냥해 주세요. 한 번에 강하게 내려칩니다. 조심스럽게 힘을 조절하세요. 나무가 갈라질 때까지 반복합니다. 이렇게 여러 조각을 만들어 주세요. 물기도 제거할 수 있어요. 작고 고른 장작이 완성되었습니다. 이 장작은 오래 타고 열을 오래 유지합니다. 캠핑이나 난로에 딱이죠. 더 많은 유용한 팁을 원하시면 구독과 좋아요 부탁드려요. 다음 영상에서 만나요.